無啊。無。啊，hello。啊哈，你調 minus 未？ Still 聽袂著。你去 minus minus 就調啦啦。minus 未？調未？啊，OK，看，幾年度？幾年度？幾年度啊？未未看著物件。你你 click 嘢咧？我我嚇，我看著是 just ghost story for people。我你啊，你無看著一个啥个 adjust bandwidth 的，你伊啥啥咧？哦，你來 phone 的 signal 的吧？嗯。有無？你聽我講。你 adjust bandwidth 誒，為你 click 一下嗬，你調伊，你啊調去 very low 誒，你 drag 你 drag 伊去底價。去底價嘅。啊，所以干 audio 呢，你你較明。嗯。 OK 哦。得啦未？Audio only，你你調去 left side 變做 audio only 去。會曉未？無啊，無物件。你你看，你看著咧 bandwidth 的 bar。到底頂面中中。頂面頂面就無物件，頂面是 just 咧ghost stories 咯，for people。無會得較較低淡薄，到底你會，等下到底我正若我知你見著這邊位，係我知你見頂。你舉咧 mouse 經過個頂就看著我的嘛？我看我看有 invite people。啊，對，你頂當你 mouse，你頂當你 mouse。 Invite people 嘛啊 mute microphone video 啊 turn camera off and then 有 adjust bandwidth usage and then setting。啊啊啊，OK OK，你你去去彼个 bandwidth usage 位，你 click。啊，你若是有會曉會曉 click 麥啊 mute microphone，你就應該會看著了的，應該會看著了的。 Hello。啊，有 audio，有無？有無？未。你你你有看著彼个 button 了未？白色的 button。哦，你實你 mouse 去頂面，我閣看著伊變個，就。這咪可以用 Skype John？我無伊無伊伊袂曉 Skype，用的紅的 Skype account。你把路是啥物事哦？伊个伊个 band 伊無咩聽著人咧，伊聽袂著，伊講伊个 audio。敢是伊个，敢是伊个 speaker 的事。啊，你 call 我。啥物啥物 call？用 Skype。你我毋知你 Skype 啥物，按怎 call？你 call 我。我怎我毋知你 Skype 啥物喎？我怎 call 你？你 Skype 啥物？我 Skype 的 ID 都無。 I think 你你去去你去去彼个彼个 adjust bandwidth 會看著未？等陣。啊，幾年拄，幾年拄，你你 obviously 無調著，because 伊閣看我閣看伊个 image 個。你你是佇 computer 還是 iPad 當今？是裝啊。聽袂著啦。是裝去啊。哦哦哦，somebody call 我。但是伊伊 call 你是毋是？毋知是伊咧。 call 你啦。 Hello hello，你是是 Hello hello。啊哈哈，OK OK。你聽到嗎？下邊冚下邊冚啊。 OK OK。 OK。哦哦，收袂曉冚。你係噏伊啊！你係噏伊啊，John，你係噏伊。係啊，OK。啊，hang up 啊。我該是個語咯。未，still on 嚟的，still on 嚟的。阿 John，阿周你啊，John。嗯？做 vibrate。 OK OK，我 eject 啊，OK。哦。 eject 咯。哇，阿 John，啱啱 eject 人誒。我說。啊，南西南西，個老頭無拿無拿 Skype 啊，無拿 Google Plus 啦，伊拿 Skype。係咪個老頭啊？啊，拿伊拿 Skype 無拿 Google Plus。 OK，當叫我當咱們實啦嚇，幾個數啊，很多邊一隻打嚇。OK，等陣我有一 sound effect 聲嘅。哎喲，感謝天公，攏去拜天公者，係咪？點解咧？咱搞咱個咱個這個啊，幾年拄過過曉用 Skype 啊嘛。哦。哦。而家夠型。 Good 咯，看。哥你嘟，哥你嘟。 Hello。啊，你聽到我未？ Yeah，聽到。 OK。OK OK，你等陣，你等陣，我諗未塞過。哦。是唔是較平？你敢會聽到我嘅下錄音？當然我會聽到人啊。啊，OK。就是講你看。 Much better, much better. Skype better. No，若是你曉用來講，係 Google Plus 本會，是講你你特別增長你你 bandwidth。 Sorry。 OK，你聽到無？你聽到我？啊，聽到。 OK OK，攏你等陣啊，我未塞過。 OK，我我你等陣啊，我落去夾物件。啊 OK。就塞盤。各位聽眾，歡迎路人來到邊來福建的節目。我對來講鬼故事，這個禮拜我有一隻新招起來共我講鬼的故事，特別先介紹我的老招先，歡迎南西。我毋是南西，我是張國榮。你是老西，毋是南西，是老西。我其實是張國榮。了個我那個老趙毛毛菇歡迎。歡迎。喲，飛機的菇。閣有老趙頭家歡迎。哎，頭家，頭家毋知你做乜鬼喎？你做乜做聲？我閣袂記開麥啦，係嘛？我我有電話你來嘛，無辦法。哦。無食豆家，豆家。啊！愛食我的豆家。你豆家臭臭，咪食。了閣有老趙，嗯，大粒頭，歡迎。了閣有新椒頭一擺來的，隻狗啊，袂曉亂亂吐，閣去吐著，當叫予人吐的時，毋知對哪，毋知怎麼都去樓跤夾物件。對啊。我來新椒頭一擺來，亂亂吐閣去吐著。幾年拄，幾年拄歡迎。拍手。幾年拄歡迎歡迎。OK，幾年拄。我小妹問你啊，你是頭一擺來嘛？對。是啊。頭一擺來講幾個，逐擺有來著，逐擺若是來另外啊，早幾禮拜先來啊。了特別啊，佢一頭一擺來共我講幾個事咯。啊問你嚇，你按怎揣著變咧福建的？你是遮嘛？是我囝，我囝介紹我的。哦，你囝介紹，你囝幾歲？我囝伊26歲啊。26歲啊！伊介紹我的時是 5 years back 了。哦，少年時。是 India 了喲。嚇。了我袂曉做嘛。嚇。 So 啊，伊 every time 轉來伊 record 予我聽咯。哦，按呢乖啊，你囝哈。啊。哇，你都到佗咯，當今？當我到 KL。到 KL，特別你人啦。嗯。你頂到到佗落來？ Shah Alam 啊？到佗落？ Shah Alam 是毋是？到邊到到佗一格邊？USM 彼邊。哦，到 USM 啊！哦。你做 KL 到偌久啊？有10年啊。 10年啊！你 KL 靠一 area？ KL Setia Alam。哦，這是 Shah Alam，我佮我 area 近近呀咯。啊，反正你使去揣頭家咯。啊，我是 Aman Perdana 嘛。哦。誒誒，等陣等陣，我問問你，然後你會驚那乖啊？伊教你聽邊？你伊知你是聽鬼故事事啊？伊啊，伊講我規日看著。哦，講規日看著，伊叫你聽，叫你來講，還是叫你聽？伊叫我，伊是予我聽，伊毋敢予我共人講，伊驚，you know 啦，nowadays internet 的物件，真濟人撈人撈人按呢款。哦哦，你驚伊驚你予我撈係啊？驚你予我，驚你予我做係啊？反正我去咱們是去做了嘛。欸，你別你過年拄你別你別你啊，活地時有聽，還是干焦聽鬼爾？啊，別个我無有聽。啊，tapi 你 tapi 你袂曉 download 啦，當今會曉袂？曉。啊，伊伊較濟，伊轉來伊就 download 予我了，伊就 download 較真濟了，閣來予我，啊，伊共轉去，啊，伊伊轉來本是真正快爾，7日爾。哦，按呢乖哦。閣欲 download 予我看，閣欲 download 一個予我。反正試下，反正試下，你拄著啊。講下電話。或者你拄著較識的誒，彼个啊，本來福建聽眾的時候，可能你會使叫人鬥下手，你 download 本。是咯。假亂欸，你用你 computer，你用你有 iPad 毋是？嚇。你 iPad 啊，你會使 download 彼个 podcast 的 app 咧嚇，然後 podcast 的 app 會 automatic download 予你啊。哦，按呢啊，到底你 iPad 的，或者是我另外我較家己共你講，還是共你囝講？好。OK，你 tapi 這禮拜咧，先是是頭一擺來嘛，係啊。嗯嗯。你是？我欲共你講成你的鬼故事，你是毋是目睭會看著的？哇！嚇！真正細漢我就看著了。哦，笑咯笑咯笑。無人無人相信我的。啊，你敢若你這你嘛是在南西，你聽得住嚇？你嘛在南西，南西冇事，那邊就無聲啦。其實南西變老西，伊講。哎喲。無啦，伊毋是老西，伊聲成啊，伊聲是查埔呢，嚇？南西。哦。嗱，南西聲。你你該你會記，啊啊，咪古陣，我愛共你講是彼个，你會記哦，彼个 Mary 餅啦。 Mary 餅，Mary 餅，對對對，我買 Mary 餅嚇對。伊只個無記。變巴黎餅。餅，Mary 餅。 Mary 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 餅。啊。伊講啊嘛，彼个講伊伊接電梯啊，彼查埔每你去泅水啊，啊，我有一個人 drown 啊，你看了，對，浸死嘛。啊對。啊，伊起家去啊，伊閣彈袂著伊的 floor 了，伊伊伊就揣驚嘛，我毋知彼一個是毋是彼个，actually 毋是彼個，伊是查某囡仔來。欸，伊 drown 佇彼個埔位。Actually 我毋知啊，我的狗知，我住9樓啊。I'm staying at ninth floor。嚇！哦，你住遐邊曉，你住遐邊啦。我狗較好了呢，伊直直叫我人出去看，直直叫我走去 balcony 咋。然後我講我的狗無去 balcony，做咩事？一日行入伊直直走去 balcony，我走去看，哦，原來是個囡仔死。8歲爾，彼是著佇咧 suction 咧。哦，伊伊補咧的這个啊叫咩啊？ Drain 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 hole。 啊，伊 drain。伊咧 filter 咧。呀，伊有啊有啊，有出報紙，對，有出報紙。真正心疼本啊，你細漢吼，閣按呢𠢕的囡仔啦。你拍伊啊？伊伊翁的爸母無顧咯，伊翁。哦，放伊家己。 baby 布的，baby 布本真正媠的，tapi 伊翁走去咧大人的位。哦。嗯，所以伊伊伊鎖掉伊的伊的大腿，你知無？哦。無人會去啊。然後落尾 all the guards 去冚冚泵咯。哦， tapi 係 too late 咯。哦，要即啊即啊。 Then after that 啊，然後咧，伊人就 have flower 佇邊咯。I know he's a Christian 啦，should be 啦。然後我真正早去做工的就，我5點幾6點我就出去出了的就，但但當我行免過啊。伊人 since the girl die 啊，伊彼个布曉過做甲了了，你知無？無空了的咋。啊啊啊！伊人用 manual wash 啊。哦，嚇，伊人去洗啦。 manual wash 了的咋，so there's no more hole。無 hole 了的，無空了的，無趁。無趁掃啊，會板無掃啊。 redo 無了的咋。所以我就講，哎喲，你搬你看蠻係好勢啊。特別是真拍垃圾啊，無法啦啦嚇。本無叫啦，我人 resident 本，哎喲，feel bad。為咗 safety 本無炒，不要緊啊嚇。按呢死行見啦嗬。毋知熱就最本無趁熱啊啦。然後逐逐晝啊，morning 我就去行這邊過啊。I feel that 伊佇彼邊咧咋。特別我管啊，我直直家己去做工做工做工啊。你捌伊哦，平常時是你捌伊啦。你知？我攏毋知，我知講伊佇佗落爾。啊。係咪落幾樓？伊捌搬來3個月爾。哦。哈，then 啊，落尾伊人直直喺花邊，了我就講，I mean 我家己講啦，我無講予人聽啦，我講，this is 這個是啥個人住徛家厝來嘛，你袂使逐日咁樣下花嘛。囡，我講你做咩事？彼邊彼個人直直下花，對。特別我人本袂使講人啦，因為人本是真正心疼啦嘛，無一個嚇囡仔去啊。了尾過了2年啊，伊樣閣都下了，anniversary time 就按呢款下啊。了尾我有共我學生講咧，我學生講，你按怎講？若是你家己的，你欲按怎做？我講是咯，我本是 cannot do anything 啊，我本是真正疼。然後落尾有一日咧就早起啊，I think 有兩年啊咯。過彼邊啊，there's no more hole，無空了的彼彼個布，你知啊？伊會 bubble 的，伊會水，布布布布布，伊 bubbling 啊，了你家直直徛咧邊，我問伊你看未？伊講毋知做咩事，彼邊按呢款的，伊講，伊講做咩事，敢若彼邊按呢款伊水直直滾掉的，伊講，了落尾我講哈，了我就知嘛，我知 what happen 嘛，了我就去咯，我共彼個 girl 講咯，我講你著欲 follow the light go leave this place。咦，我記無回場。嚇？了？ After that 我就去做工了咯。啊，that day onwards 去，I think 彼個 management 本本知啊啦，management 本莫予人下花了咯就。了尾就無去啊，彼個 bubbling 的水。哦，意思 Anyway，伊人本搬走啦，人規个 family 搬走啦。哦，伊伊伊搬走了時，人家無下花還是？水閣直直滾咯。哦，after 搬走的時，水閣直直滾。奇怪啊，彼邊無好咧咯咋。嗯，了了，敢若人們看著啦，彼個水出無啊，無。彼個看著啦，特別伊一一真正 morning 咯，啊未有火的時，伊伊伊會水按呢款 bubbling。哦哦。都啊，這較可憐你啊。了了了，你你共伊講過啊，還是去到伊就無來啊？伊成伊成啊，伊未放掉，伊未放去咧。 Or maybe she doesn't know how to go 咯。哈哈，有可能。 Christian 較濟無無叫人來招魂，抑是蝦米按呢款的嘛？I think。無係招。 Actually 我毋是 Christian，but I know that they are Christian, so 我 just everybody 本講 follow the light 咯，所以我嘛共伊講你哦哦哦哦。 just 徛掉你看，家己𠊎𠊎念啊，你看咯。哈哈哈。你看。哦。嗯，我本是跑路搬走爾。哦，搬走放彼邊。嗯。了，了我厝，我的厝真正勁的咯。啊，你厝啊，佗一間，佗一間？刺激。頂頭還是四間呢？厝，我水全家己開水的。佗佗佗佗一間，佗一間？我搬走啊，到去彼邊啊。哦，第九樓啊，一間啊。嗯。哦。你等我問，等下 before 你講你彼個厝時，我我問你細漢的時，你你會你幾時知講你會看著啥物件？ 13 years old。 13歲。嗯，maybe 我是真正細漢，我會看著，but 我毋知啥物物件來。我攏捌看過臭手青啊。臭手。臭手青。毋知毋知。哦，燒燒錢。哈，臭臭手青樣叫，毋是錢。臭手啊！臭手臭手的青啊，臭手青咯。臭手啥物意思？你上個是 hornet 啊，係啊。哦，hornet，hornet，哦，是彼個來，你別芳那款的誒。毋是，是 green colour 的，大天會飛的。哦，毋知喎。啊。伊是毋是會叮人的？是毋是會叮人的 insect 啊？毋是，伊是哎呀，江湖話按怎個叫了？你講，幾個係？你講下。講袂出，臭手青。臭手青。這是 witch 來的。哦，鬼來呀！Broom is it? Broom 哈，broom 哈，燒燒哈，penyapu。哦，咱無應該看到的。哦，多數看到的啦。哦，係咪嚟？OK，你特別講黃姓啊，你講嘅成個你黃家拉又係看到呢？你講。哇，緊張緊張。因為你講。 Because recently 我嘛愈較知，recently only I believe that 我會看到了咯。Because 我恬恬恬恬欲揣你知，愛揣 out that 我有影才才看到啦，你知。了我生囝的時我會看到，了我細啊啊讀冊的時我會看到，彼个火啊青色的火直直飛飛飛，我攏看到。哦。 Green Lantern。OK。了了，OK，你所以你看到你講我聽咧，臭手青是蝦米物件咧？你講青伊飛是蝦米物件？ witch 來的。哦，witch 來。 Yeah, it's a witch。你看到伊講伊伊面是怎樣？伊個 witch 是錢咯，是啊。錢啦，那錢啦，燒燒錢。燒燒錢。按怎樣？講我看，按怎樣？伊你 describe 看，please，伊個頭毛是查某來還是查埔來？我未看到伊个面的。哦，你看到按怎？這個是真正久了的啦。哈，這是你一記細漢細漢時看到啦，特別你毋知啥物件。伊伊我，because 我是這个是按怎我會知啊？我的 grandma 的 one of the 伊 sister，I think 是伊 sister 啦。我我我唔我本我只我人會記啊，我無咩會知講濟濟濟濟濟嘢啦。所以伊伊伊就蹛佮我 grandma 彼邊的，then 我就問伊啦，我講做咩事你目睭兩邊啦，兩邊本烏青的，我講你看到就老了，very old already this lady，老老了，成個我 grandma 咧老的。了我就問伊做咩事你目睭按呢個兩邊青，咧伊就偷偷講予我聽，伊講因為我有佮這个臭手青講話，伊講我哈，啥物叫臭手青？了我就按呢個看著，咧講我聽，伊講伊會舉伊个臭手啊去遊街的咋。喲！啊，了後所以伊彼个我彼个臭手青啊，伊是 witch 來嘛，所以伊毋愛予我看，伊舉伊个指甲插我的目睭，so I have to close my 冚我的目睭咯，了坐坐咧啊啊纜車了繞檳城 Island。這是你媽直直講予你聽啦，係啊。了了我就啊夾夾按呢知啦，了落尾我閣啊落尾我就 start 看著了咯，蹛天位過的咯，我會看著。了啊 last 5 years 啊 back 我我我我欲轉檳城啊，我蹛這邊來啊，我欲轉檳城咯。了我共我的翁換車轉的嘛，了我換車，我看出去，我嗚，閣再來啊咯，我上下無了的，你知，我閣再看著哦，嗯，but recently 呢。欸，等陣我有人講，有人講臭手車是唐人話是掃把星啊。啊。掃把星是彼个遐，掃把星是你講彼个彼个啊。講咩？哦，comet 哦，meteorite 遐，按呢，哦，這个是蝦米咧？乜你是鬼來咩？毋是鬼來啦咧。臭車。哦，無你講。我知啊，你是講哦，你佮鬼有關係咩？就是你學講臭手車。我是欲共你講咯。哦哦哦，你鬼係講就袂 start 過，是 OK。啦。哈哈。哎呀，我開 focus 了。我想講 Harry Potter。我想講 Harry Potter。 OK，你未 start 過，你講你臭手車，OK OK。臭手車 OK OK。我是欲共你講，我我毋是干焦 only 看著彼个物件。OK，當今落來我講予你聽啥物咧？我細漢的時，哦哦，我十幾歲的時的。 13歲，你十幾歲頭一道看著啥物咧？我頭一道看著是7月咯，啊普渡的時的，哈哈，蹛咧啊拍青嘟嘟，哈拍青嘟對哈，哈，我人蹛，你蹛拍青嘟咧哈？我蹛是彼社位啦。H 係咩？H2 啦，了伊人哦，你讀讀 A2 就呢邊嘅，嚇，所以我人就欲行過去嘅嘛，彼陣我十幾歲嘛，佮你講，了阮過街路了的，了落尾我嘛講，哎呀，我袂記舉我的 bag，你會使對伊舉無？我會使，我嘛對咯，我對啊，你知啦，我十幾歲就是拍拍走的嘛，嘣嘣嘣，我那個走對就舉對來，阮蹛二樓爾啦，啊就舉對來予伊咯。When 我 turn around 的時，我叫我去去舉時，when 伊我 turn around to walk back to my block 啊，彼個物件徛掉的，我未 brake 了嘛，我走的，我用走嘛，我未 brake 了嘛，我就欲閃伊嘛，伊毋予，伊毋閃，你就予我弄過，弄過了啊，就實了咯，我實看著啦，了我樣擺個誠換的，嗰個 mother 是上個伊人的 member 按呢樣，了我就聽到看，我嘛講，陣夾了頭了，又講，我嘛問亂亂講啊，你毋知無行我 OK 咯，了就對厝啦，哦 cut the story short 啦，了就 go back home 啦，對厝了睏咯，了我睏睏睏了，我就聽著物件佇彼個窗仔來啊，你知，了我就起來共我爸講物件佇窗仔，了爸講無物件，伊就去開開起來看無半項，你知，了我講 OK 咯，無半項煞啊睏咯，欸 keep on going already，你知，我定定無看著，定定有看著，但會無人相信我，我的媽伊人有搏麻雀的啊，伊人放麻雀就掉了，我暝麻雀本來搖的，但伊人講無聽著，because 你知影拍清彼個伊的 flat 是真正細爾嘛，我平房的啦，我諗的，所以真正爾真正會，你會聽著的，但無人聽著，敢若我聽著，所以無法咯，看病咯，啊，伊本是頭我，共我抾我的被單，了落尾我共直直共我嘛講有啦有啦，我嘛就無相信咯，無法咯，無人相信我就無人 help 我嘛，我咧說，我欲按怎做，所以 OK 啦，one day 我媽咧就叫我去舉物件去予我姨，我姨是蹛七樓的啦，我嘣嘣嘣嘣嘣，蹛我的 side 會起，蹛伊的 side 會落，我毋知落到幾樓啦，抾我，我的跤 boom，哇，我的 back 疼到欲死啊，規个腹肚咋，啊，我共我媽講，我莫起去啊，物件抾我的跤落來，因為你家己行毋對的，我講過年，了我閣再，我媽閣再叫我舉物件起去，我講哇，你毋是，哎呀，我媽講行行行，了伊講你莫亂亂講，了我就起去咯，起去啊，I know that 我姨的厝本有物件，我 feel 著了咋，特別我姨是真正別人講的，伊無予我亂亂講話，伊會罵，所以我就毋敢講話咯。我下行，我就落，閣再落到對彼邊，一當我毋愛走，我慢慢行，閣再來咯。哇！我罵伊人啊！我講你講做啦，我掠掠攏去死啊！我講，了落尾停啊咯，停咗欲行咯，較欲走落去，了我就對小共我媽講，啊伊的厝無好勢，了伊就罵我，伊講你啊茫講啊講啊，你啊對甲伊共共，我講 OK 咯，無講了咯，了學了就一日了咋，我去 school 啦，轉來我嘛講，嗱今暝我欲帶你過去北海去，看咧八仙，我講哈，做啥物事咧？伊講你規日講看著咧物件，當然阿姨欲帶伊的囝過去，所以我人對了啦，伊講按呢款啊，了我講好咯好咯，了我嘛綴伊去咯，綴伊去到的時候，伊人講成個了啦，我本無去聽的啦，伊人講成個了，講了到到尾的時，人講啊，過濟濟欲看按呢款咯，了我嘛就擄我去咯，啊好啦，啊恬恬亂亂講話，伊講按呢款，了伊就看我彼個人，彼個坐禪爾的啦，伊就伊講你愛看物？我看著你物件咯，你講你看著物件，啥物物件？我講鬼啦，你講佗落有鬼？我講無鬼啊，無鬼也無事事咯。了伊人共我講，這个翁公是真正歹的，伊講若是攏囡仔亂亂講話，伊會舉釘仔術的，伊都袂術我，我講啊。了後咧，彼个人，彼个翁公就講，你的媽咧？你有共你的爸母講我有，伊就無相信我。了落尾，術你媽。伊咯，所以我嘛得較無我咯，我嘛伊共我嘛講啥物字啊？彼个棺柴蓋 is already open 呀，開起來啊！伊講，攏知。你人大人啊，若是聽著囡仔講按呢款物件，攏著欲相信，毋愛講無相信。伊講，五隻伊共我嘛講。呀！講對了，你會這查某哦喲！驚講，伊袂死的講，伊講你免驚，伊袂死的。伊講擼啊，伊講擼啊，還是講？哈，伊講你會走啊，你去倒落本好，袂人會害你的講。哦。特別咧，你免揣 boyfriend 啊，你袂你你袂有 boyfriend 啊，你有 boyfriend 本好袂久的。講哈，伊講袂揣揣你做替身嘛。喲。個予你揣著 boyfriend，你講啊，你看你就，然後你本袂著 accident 的，你免驚。到甲你23歲，你就欲注意啊。23歲，伊就來舉你啊！伊講你看你就，喲。彼陣我才18歲啊囉，彼陣，I think 17、18按呢款啊。然後倒落本袂使去哦，伊講，你知彼个人講講，講死了到厝嘛是會死，若是愛死，我共我嘛講。你知？你嘛相信啊？還是你嘛相信啊？啊，伊不是按呢款爾啦，you know。嗯，because no proof 啊，就就伊個我嘛講會使改哦，你個講袂使改，伊講伊這個是你查某帶來的，按呢款，伊講我 life 帶來。哦，OK。我知啦。我袂按怎做啊？哇，免免做啊！我捌了十幾歲了哦。哎喲，哇，campfire，you know 啦，last time 我我到頂個吼，彼陣無按呢坐歹囝的嘛。哎喲，去 beach 啦，去佗落啦，去𨑨迌啊！我逐逐位阮去，伊叫我逐逐位袂使去，我逐逐位阮去。啊，落尾到甲18歲，無19歲、20歲時，Batu Road supermarket 啊，人嘛知啦，吉隆坡的 Batu Road supermarket last time，當然毋知做啥物啊，我毋知啊。到底佗位？到佗位？哦，吉隆坡的啊。到 Batu Road 的。 Batu Road 啊，到底邊應該是佗落？吉隆坡的。 No，KL here。哦，我毋知，我無知。嘅啊。我有就頭家揣我落來做 BR 這邊，所以我話好啊好啊，做 supermarket 的 BR 爽死。然後我都袂使去，我講哎呀，我講大條也是死，毋去也是死的啦，我講。啊，所以我嘛是落來啊咯，落來 KL 的咯。蹛彼个 supermarket 做工啊。做了落尾彼个 at first 時我家己洗房間，洗做了我共頭家講咩？我袂好勢咯，無夠鐳我講。了伊講好啦好啦，伊講你搬來我的位。伊伊伊有一个apartment 真大个，伊有四間房的，所以我就去蹛共兩个 clerk。啊，then 這頭家咧是 quite nice 啊，very good 啦。伊伊就一日，伊是頭家來共了啊，共了毋是頭家來，伊人成日袂批發的頭家啦，來揣這个我人的大頭家，買貨佮賣貨按呢款嘛。所以 after that 伊人暗暝吼，就 gather 到伊的 apartment 哦，你知？共了 gather 啦，我的頭家本會坐閒的，but 伊袂開喙講話的，你知？伊人是拜天公的哦，我 at first 我毋知伊人拜啥物尪公，伊人是拜天公的。So because all along 我蹛彼邊的時啊，我共頭家講有物件入來厝，伊就講袂，因為我拜彼个尪公，伊伊無尪公蹛彼个 apartment 的，伊是 just 舉三支香拜天，按呢款咧插佇彼邊 outside 彼个天，彼个窗仔彼邊按呢款爾就。所以我講有影的啦，我講我會看著，你講無啦，無按呢款物件，有本好 outside 伊講袂入來，我講入來，我講入來，伊就無曉聽嘛。彼十，because 我的我有兩个 clerk 哈，彼有一个 clerk 是真正拜佛，真正誠心啦。彼陣我本是特登拄按呢按呢，我是19歲吧，我本是特登拄，I don't really 去哇去拜啊，去啥物按呢按呢，我無的啊。So like a free thinker 啊，了這个查某咧開日開經啊，開彼个南無啥物經阮開啦，是啊，大悲咒啊開，彼个唵嘛呢叭咪吽嘛開，我共伊講，你愛開你 morning 開。哦，我們的 iPad 啊。啊！我共伊講，你 morning 開，你嘛暗暝開，特別伊人毋愛聽我講。伊開啥物意思？我無明白你講開經啥物意思。伊 on the music 哦哦哦哦，I see I see，哦 I see I see，OK OK。伊 play 伊伊放伊伊的經啦，OK，放伊經來聽，OK OK OK。 Yes，伊放伊彼个經，了我真正 sensitive 的，你一放我就知講，彼个物件本是愛聽的。哦，哈，我不知，哈，我不聽過。 Because 伊人本愛 reborn or whatever 嘛，係哈。哦，啊個按呢款啦，所以就彼个頭家個了來，了 one of the 頭家咧就伊開喙講話哦，伊坐本了，伊是坐，伊是伊放伊經來聽咧，伊坐條才坐。這个毋是啊，這个毋是，這个是我共你講，伊人 whole group 來揣我頭家嘛。啊，所以伊人，I think they went for dinner, then they come up to the apartment there, then they gather there 啦，大家往上邊 gathering 啦，think about sorry，啊落尾伊人彼个頭。one of the 頭家咧就會開喙講話，所以我人查某我 outside，我人做我咧，但我頭家 knock on the door 啊，彼个門叫我出來，了我嘛出來咯，你講啊，you 較尾來規了鐘去共共阮這師傅講，你會看著物？我嘛共彼師傅講咯，我講我會看著彼个物件入來，了伊伊伊伊會開喙講嘛，伊講無理由啦，伊講我人。我你頭家本拜這個我人哈，伊袂來，欸，問我有舉符無？我講有。舉咩？有舉符，紅光符。哈，彼个符咧，就是彼个八仙予我的啦。彼個八仙咧，就是茅山來的，你知？所以我就講有，我有舉，伊叫我舉予伊看，我嘛舉予伊看咯。伊一開起來，伊拜伊三兜哦，拜我的符三兜。伊講你按呢大的符，你驚無？我無驚，我是叫伊人毋通念經爾嘛。哦，哈哈。 It's already so many years 我看著的，啊，了後尾，了後尾伊講 OK 咯，伊講伊就叫我舉水，了伊就念念念，叫我啉個了就，水轉水我好啊，嘛加巴肚加。了我就啉去咯，啉去啊，伊就叫我坐了。伊毋知我咪大我的阿妹啊，我的 bag 咋。較濟哈。我 for so many years 啊，我細細漢到大漢，我真正暑假半暝起來幫手的。我毋知做咩事啊。哎，逐逐日2點鐘2點鐘，我就欲起來幫手的。彼一暝閣落大雨啊，我閣袂起來幫手。袂起來啊！特別咧，one of my friend 爬起來，走去咧門會聽，講，喂，有人叫的，我講無啦，睏啦，了伊閣再倒倒倒轉來睏咋，啊等陣伊閣再走起來，閣再聽，講有啦，啥個有人叫啊？無啦，我睏啊，伊講我開起來看者，哎呀開啦，我講共你看就，嘛我本無去想到我做咩事，我毋起來幫手咋，你再開啊，我看嘛看嘛看嘛，我就看著了，你知？呀，你看著？Yes，我看著影了，because 過 lightning 過下面，我真正 clear，我看著了就看了啊，the next morning 就講我聽，伊這個是蹛檳城的這查某，伊講啊，我欲轉檳城啊，你來綴我轉哦，我講好啊，我講 OK OK，我去共共你頭家講聲，咁我就走去共你頭家講，我綴轉，我頭家講啊，袂使袂使，你袂使轉，我做咩事袂使轉？我物件就做過了了，我綴轉啊。伊講袂使，你綴我轉，我我綴你轉做咩事綴你轉？伊講我綴你，我予你去看我身軀。我我毋是你 girlfriend，你予我去你看你。我欲綴伊轉，袂使。伊是 boss 啊，我你無予我你就無趁錢啊，所以 OK，你查某轉啊。伊大魔會攏車死。喲，on that very day。然後我的頭家，我毋知，我佇樓跤做工，我頭家報報 announce 我去樓頂去，去到 office 時伊講，我救你一命啊！伊講。哦，你頭家是拄好，還是頭家會知本？毋知，伊頭家毋知，伊是欲叫我帶帶我去看伊厝。彼陣啊，我是我就是22歲較低，22歲半，我彼个朋友23歲。哎喲！帶伊去。你是講較濟朋友就是較較早一個，予你看著。 Yes。係啦。哦。然後我嘛就係知咗，對咯，我對邊個咯。啊，買買予你大朋友。嚇，然後我講。等陣等陣。啊，知啊，會啊。關於拄，我欲問一个大粒頭，大粒頭，逐擺你講啊，你知你伊講彼个伊是對，伊個事件嘅是對了，伊來是，你講哈，你知是啥物意思？啥物意思？有甲 OK，這個就是 based on superstitious 啦，so depending on 自己的 belief 啦。但你你袂頭的 is because 你 past life 你有做 something that cause，所以伊人莫放，so because 伊人莫放，and then 伊人伊人伊人等了你咯，so when 你 reincarnate 是伊人會退咯。Tapi 伊人袂提，unless 伊人袂提過，unless 伊人有靈。有靈啥物意思？有靈 means 有有 permission permission 有 permission to 提了。哦，that means some higher authority already 予伊人 permission 提了，所以伊人佇只佇提了佇等爾。等爾，yeah。所以伊人 already 有靈了，彼个咧就是袂 even 天阮好袂袂袂袂 settle actually。 Yeah，是咯。按呢拄好啦，彼个頭家人來，了伊講個換靈大位家己 and all that 嚇。 Maybe you protect 著汝。 Protect 著汝，tapi I sorry to say 啦，pardon me 啦。 Yeah. I'm really sorry to say, but protect 著好，tapi now in terms of Buddhism, in terms of karma，就是你的 friend next lifetime 就會 settle 咯。 Yeah 是是伊有對伊對，可能伊 friend 袂死的。嗯。 Yeah。哦。所以這个這个這个就是袂曉講啦，but 伊人伊人 actually 人無無喊無無喊我人的，是我人有喊的目睭的人啦，伊無咪過我人的。哦。你係 OK 啊？誒，等等等，我欲介紹，我欲介紹，我欲介紹閣閣有啊，聽聽眾來啊，啊，孟加里來了，啊，閣有那阿加國門來啊，淡仔老聽南西。大家好，大家好。了閣有淡仔豆家佮啊，這个毛毛菇佇食物件，所以我 mute 啊，淡仔聽傷大聲，掃掃一面，毛毛菇是別個我哋毛毛菇都問你食啊，我食 breakfast 過呀。 Why I cannot get connection on Hangout? That's why I connected on Skype. 啊，不要緊。對咯。青枝啊又。啊，青枝啦，到底 Skype 位。 Hello，hello，陳青枝好冇？成交哦，到底啊，這個 Google Plus 位成交，你你講可能是一句。你你咪 mute 掉嚇，你你咪 mute 掉，佢你咪講一句。成交啦，我捌看過伊的。是我啊。譚食寶啊，哦，譚食寶，哦，譚食寶毋是成交啦。誒，阿 John 啊，阿龍，阿龍 and 啊，這這這這住住啊，阿 Ian 啊。We were talking and then couldn't get make connection also, you know. 哦，淡仔你無啦，伊驚鬼對厝啊。你這就舊的舊的 connection 嚇。伊你欲 join 新的 connection 就欲寫啊 ghost stories 的，這是這是新的。maybe 你 connect 著舊的，maybe 你淡仔淨 join 是 join 著舊，你都 refresh 先。哦，no 大兵咧，大兵冇 wonder。袂啊，大兵冇袂，大兵若是你看著嚇，你 refresh 你 feed 咧時看看一下 ghost stories 你共 click join。啊，淡仔彼个嚇，譚食寶啊，你譚食寶你講咩一點？哦，你驚當叫家己一人嚇，那你無聲，你開聲啦，你袂講話咩？我驚咩？You all think I'm the ghost 了，OK OK，你當日會講啊啊，真正過年鬼，不是過年過年拄過年拄。 OK，你啷 enjoy 啊！我欲走了，我過萬一甲倒轉來，我做完物件共倒轉來啊。 OK OK，拜拜。拜拜。 OK，你過年拄，你個就會講你個。哦，嚇，嗱嗱嗱，譚啊譚食寶。 Hello。 Hello，真久無來啊！就是咯，過緣。哦，了，OK，當我時間閣無準。你驚？我驚啦，我一人佇厝。 OK OK，咱去聽接條聽啊，這個。 OK OK，無論我厝的火開個了，我才聽。 OK，過年拄就會講。 OK，我講別個是我舊年了啦。嚇。 OK，然後我 husband 就買北海的厝。OK，single story 的厝來。然後一去看的時候，我就入去了，我就看著了就。你等下我問你，你看著啦？你講你看著，你是看著按怎平平霧霧，還是按怎款看著？毋是平平的，伊是霧霧那個大漢的是大漢的啦，細漢就細漢的囡仔，你看啦。你會知。你你是感覺著，還是你目睭會看著？我係看著本，然後我就入去，我本會感覺，若是彼物件，彼个彼邊有的。啊。嗯。你你看著是啥物烏色咧，還是有影無？有是粉，怎啊煙烏煙的？毋是，伊是 shadow 來。哦，是白影咧。影來。嗯。哦。我真係看到啦。對。早起看到還是暗暝看到？啊，你毛毛菇妹你看是早起啊暗暝本看到的？啊，我早起暗暝本看到。哦，OK OK。我講，這個厝哦，我就入去我都感覺無好勢啊。特別講風哦，哇，較風口哦，實在門口就無風，按怎你的厝內面有風咧？哦，靈風鬼靈風。啊，然後我嘛恬恬咯，everybody 講 nice 嘛，水嘛，爽嘛，嚇。然後你知啦，你驚幾歲？你驚？嗯？你有驚係是？啊，無會啦。哦哦。你你你你幾人去看？所以你佮你翁啦，兩人啊？含我娘樣。哦，所以你你娘，你這 in law 那邊看到，佮你講暑假啦。佮你爽。啊。然後你共我講咯。啊。然後我講，哎喲，了你閣叫你翁買？我講，翁會鐳來嗎？哦。哈，你大我無？我講 OK 啦，我大就是我做厝厝了嘛。我講你驚沒有？Anyway，我倒落本看著的，所以我袂按怎。對對對對，所以你你感覺著無驚啦，你去只是基本有嘛。你叫人問買咩？伊講毋是，我嘛講你大嘛，你娘無大喎，你翁日出鋪樣。了後尾伊伊我翁出鋪，我嘛叫我對對厝睏，我講我毋愛，我講我無驚，所以我就關事啦，關事本啦。啊，我大大。了你知呃 last time 啊，that means 呃幾年啊？I married 30年啊。So last time 是幾年啊？用你知彼个 tayar 大大个，lorry tayar 啊，烏色的啊，噴風的啊，當今無了啦。你你請來拎嘅，睇你嗬，成個 tayar 來拎。彼个厝拎嘅，大大粒的啊，烏色嘅。人我人有人頂頂到是去海墘也來坐鋪的啊。 Yes。喂喂。我翁咧就真正暑暑假帶伊的姊的囝人去去𨑨迌水的，你知？去海墘啊，所以我就我就 OK，I don't mind，because 我真正暑假𨑨迌本的，我本是一個大囡仔來本的。後尾伊就兩兩粒，你知無？下佇咧 second room，我有叫彼个師傅來看，彼個師傅叫我人去大後尾房，頭前來大，然後我就看到頭前房按呢洗，阮好阮啊去大後尾房個大間按呢款就，所以我就無去管了咯。了第二房咧，我就舉來做 store room 按呢，揬揬物件，了就去就對啦。啊，彼個兩粒了，就下佇內面咯。啊，規日都無風去啊，無風咧，我翁就規日共我亂。伊講你茫按呢按呢啊啊，你想你規一個，伊講伊個你放的風啊，什麼事？我的 sister 的囝人去𨑨迌的，你你你按呢計較做咩？我講喂，我家己本是愛去𨑨迌的嘛，我我做事做按呢個物件，規日佇叫你知，所以我本莫去管伊啦。Because if 我共伊講我看著物件，伊會相信我咩？哦，所以你你翁還是本毋知講你看著物件啦？啊，我無講的啦。哦。徛佇咧 room 啊，我一頭開喙講話，我袂打閒了嘛，規亂了。我翁無，我徛了我，我予你𨑨迌，你共我𨑨迌，你毋共我放風，我講。哦，你共講福建話？叻你去。你共講福建話？哈，了 after that，我翁 still 無相信咧，伊舉兩粒了，去彼个大家店啊，問人咯，伊講我放風了，啊做咩事啊？兩三日伊就無風，袂啦，彼个人講。就欲等一個月伊個會流風的，啊伊就閣 check 你就下水位看有流風無啊，有有好無啊，無你就，然後伊閣問彼個人咯，伊講若是愛予伊無風是欲按怎做？若你舉一支鞭拄著彼个空位哈，伊就會無風，按呢款你就，所以我呢會用去拄咩？彼陣我家己做生意，你就我七早八早出門啊，11點幾啊轉來，轉來我洗面就搭。去去咧面前會爛咯，你知？所以你你我你家己想看啦，我講我倒落去做那個物件，啊，I don't blame him because 有陣時伊人有咧 sister 咯，無 suka 囡仔咧，嗬，所以成日我感覺人們想愛想愛伊人按呢款，特別我無啦，我無去管伊，我誠西樣伊樣驚的，誠啊，那 after that，呃，嗰時按呢款咯，我過一道咧是，了伊就知講我會看著了，彼陣我會翁。伊就共我講，你看著你毋共我講，我嘛，我嘛知，我就毋知我莫去管伊咯。Actually，我家己本毋知講，is it 有影只只我看著，若是我家己心裡做，你話？嚇，作怪啦，可能嚇。我本毋敢講真正 sure 講啦。若是你這個 story 啊，ghost story 啊，若是啊 before 30年的時啊，我看我是未 call 你 up 咯。嚇，你驚？哈，我 prove that 我有影只只你無講真正100%決定講是直接的咋，然後就入咯，我是賣迄個假首飾啊，啊，迄個 brooch 啊，earring 啊，你按呢款物件，hair clip 啊，你就，哈，對，按呢款物件，你家己生理啊？我會回來真濟，所以我就我會 no doubt 是 single story，but 真正長的你就，我會聽。聽了個二落，二落是無窗仔的，真正真正懸的，彼個窗仔，你知？伊是 single story 嘛，I think 你會知啦，伊窗仔是佇頂面規排按呢款的。了伊個玻璃啊是斜斜斜斜按呢款的。哈哈，我知。吹袂入來。哈哈。真了。伊是予來可以通風呢，伊袂講開起來。我的 kitchen 是。我的灶跤咧是換彼個二樓啦，特別我出門我就都是冚甲了的。Even 我的 bathroom 我本冚的，了我的 master 我的 bedroom 我本冚的，都無風會入來的。我都有訂著彼個珠的 brooch 啦，真正大粒。我下掉，挃掉我的翁的彼個紙啦，我翁大邊做工，我翁真濟 paperwork 的，所以我挃挃挃，我本無管啦，挃挃挃，伊無工，我有工嘛。我欲下 price 下咧啥 price tag 啊。價錢哈。我講福建話，然後 after that 我就去做工啊咯，做工咧就半暝差唔多愛晚12點了咯，我轉來兩紅包。你暗暝是去賣遐？哈，我去我開佇 boutique 的店賣。啊，然後我轉來啊咯，轉來就愛晚十。啊，差唔多12點了咯，晚 New Year 嘛，真濟人買嘛，人開甲真正晚嘛。所以 by the time 我佇檳城 Island 做嘛，所以轉過來北海就真正久了嘛。我翁笑，彼個頭前門就撬甲破了，我後尾門，了我就較尾去開我的房間門看。喂，我的房間 nice nice 無半項，真正清氣。except 彼個二樓。你個山個了，山個了。加了倒個了落去殼卡。哦。 Even 若是你講大風，OK，大風吹 paper 會落爾嘛，彼個 brush 嘛會落。哇！彼陣我袂大漢了咯，我行去咧第二邊去，鏘鏘鏘鏘。你共伊錯過啦。咩較亂了我，了我翁看了我。就真驚。然後你起毛線了？哈，啥我起毛線了。然後你錯，你是共送講你忙來插插亂彎咧。是啊，你就我就抾甲歪歪嘛。是會倒啊？啊，後尾我搬啦，厝搬啊。哦。我毋知使咧搬咗對去檳城 Island 了。啊。搬咗對去檳城 Island，特別彼個厝本是有，我本是看著。啊，都 everything 啊，恬恬對掉，當然。我把你住這邊爾，你知？我把你搬來爾。啊，吉隆坡本已經無人，啊有五間房，無人。特別你特別家己一人佮我的狗，當然我的狗睏甲孤孤單。你你你特別這間當今蹛佇厝，你感覺沒有？啊，very clean 啊，hopefully 啊。啊啊。 Stay 啊，伊伊伊伊蹛掉按呢款就好啦。你知這個事，幫搬，我本毋知我翁買這間厝。老實講，because 我無想著講伊會買，我蹛彼個格蘭納仔亞彼邊啊，彼個關渡啦，講我蹛九樓的啦。啊，哦，哈哈哈。我蹛彼邊的時候，本真濟物件發生咯，伊我的翁咧也是想咯，恬恬開咧經的歌，彼個經的歌，經的歌。了我就共伊講，初15你開好啊啦，你毋通逐逐日開啦，哈，毋通逐逐日開。我講無愛聽我講，你知無？無愛聽我講。了我就看著伊嘛，我就共你講，我逐逐看著，所以我本毋愛講予伊聽咯。恬恬看著，大迄個yard 的位啊，我係看啊，有 split level 了三間房，是毋是三間房？呀，三間房，我的廳誠大的，像啊一個 single story 的 house 按呢款的，我的 kitchen 誠長的，10 feet，OK。Thing is over there。我哋一隻真懸真懸哦，咁啊慘了啦。個不要緊啊，點點做我的狗咋，我的狗啊毋敢去幫助，我逐逐日就欲綴伊去幫助。然後我講哦，阮會好勢啊，點點欲綴你，伊家己會叫我來去共伊去的咋。啊是我的狗睏了咧，伊坐伊喎，伊拍伊啊，予伊起來啊，伊直直看，直直轉，直直轉，看伊伊較水，了伊就看我，了我就叫伊過來，哦，伊較無啊，了伊就對過來，because 我坐佇咧禮拜的位看 TV 嘛。我死你知無？我較激氣啦，特別我閣袂講，我閣袂講哦，我翁怎啊死肉去啊！伊講我規日佇講這个物件，講所以怎啊南西講，我人看著的物件，我恬恬，unless 人問我人，我人共講若是，啊，help 我人共去 help 按呢款啦，無我人來講話。成個往痟的按呢款啊。對對對對，欸，我問你，嚇，你講講講，你講先。你知做咩事？彼个物件會到我這邊哦。有有一日，我本我無講我彼个物件啦，我講，哎喲，我講你看阮的狗啦，毋敢去 toilet，我講我艱苦爾吼。你講係啦，做咩事按呢款啊？我講就是毋知咯。我講你有啥物物件，你無講予我聽，我問我 husband，你就家己坐了啥啥。哦，伊講毋知是毋是？伊講我去 Terengganu，伊講毋知是吉蘭丹還是 Terengganu 啦。哎，hotel，伊講我真正換做生理嘛，所以伊真正換 check in 你知無？伊講差毋多愛12點了咯，伊講你知啦，閣變做 entertain 人，entertain 人爾。啊，伊講差毋多十二點啊，check in 咯，啊，伊講我才入去咧房間，伊講我有影才才洗面，阮無洗，actually 我 husband 真正清氣的，無理由無洗面的。伊講我洗面，阮阮袂洗啊咯，伊講我較大熱啊，一搭砰落去咧眠床啊。啊，會睏落去，規跤踢我落眠床，我哈，是是是睏無無事啊，落眠床，伊講無啊，伊講伊講啊，伊講伊伊踢我落眠床啊，哦，講番仔話啊，叫我呀，哈，查埔查埔，我翁真正驚死的。你是查埔查埔？哈，如果毋出，伊講。哎喲，我真正大一啦！我共伊講，都攏都攏予我睏者，哇！我媽早早起早早我就走了的，我真正真正閒了，你予我睏者，我無做亂，你你茫做亂我，伊講按呢款你就，所以就睏咯。了，伊就變伊睏的時啊，伊 feel 到人伊的跤邊啊，像啊人坐落去按呢款啊。哦，伊眠床軟落去啦。呀，我本真正按怎講啊？Surprise 按怎講？哦，我本真正 surprise 講我按按那邊哈。按呢邊就，哈，伊平常時就記無記無啦，使冇乜間聽你講啦哈。不笑，伊伊早起啊，5點來踢你落眠床啊咯。哦，閣再踢咯。係5點，伊講我看看時鐘嘛，喂，五點了，哎喲，了我講我本就出驚，我本家己感覺去洗面洗面了就出了落去。哈哈。我講出了，對來我講這都無共我講，因為我很好，我袂記啊嘛，無共我講咯。啊啊！我就是想到講，彼个物件對對來啊。啊，了不要緊，了落尾我就共伊講咯，我講，彼个真濟物件在這邊了咯，我講，了了伊就恬恬本毋愛睬我，本毋愛，毋知，無講叫我去 find out how or what 啦。了我家己是無 find out 了的啦，because 我去問翁公，我比翁公較好了，我。對，對對對，你個知較濟嘅啦。哈，我家己恬恬咯，袂按怎，特別可憐我的狗咯。哈，我的狗可憐伊啦，伊就恬恬做伊。了落尾啊，有一個下晡時咯，啊下晡三四點按呢款啦，我看 TV 啊，唰，伊水大大聲，喂，就開水，了我就講，慘啊慘啊，漏水啊！我講，你知啦，我講大啲 condo 都驚人流水的嘛，對。然後佢咪走去看看 check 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 後尾 kitchen 啊，去去灶跤去看，去一去看，無，你走去別你層間去咯。哦，伊水全開了流啊，然後我較尾冚咯。冚咧。到底伊伊到底咧搭的還是到底咧這邊鋪？無搭的，我攏是 basin。哦，OK basin 嚟嚇。嚇，了伊我人咧毋是彼個一支啊，那掃的咋，一特別手轉的。轉的哈哈哈。嚇，了若是，你講我開一大厝嘛，若是你這個早起流開水哦，我有 master bedroom，我 master bedroom 有本有三間的，所以我較濟用的來講，到彼邊做咩事會開？若是我講我袂記冚，袂記冚我本會聽著的嘛，真大的就你開甲。所以我冚了啊，我翁對啊，我一頭共伊講啊，我講毋知真正無好勢，我講這邊。你看咯，了我的囝就蹛 India 轉來啊咯，讀冊轉來咯，轉來啊，就 OK 啊，I mean graduate 啊。你一個幾個囝一個囝？我一個爾。所以我問你你你囝知你會看著啥物件？伊知。伊知。了落尾伊就轉來了，伊爸就揣來看這邊啦。這實際啊，我毋知。特別伊伊無你知啦。啊，我有來看，特別我毋知講伊愛買。我共我囝講，你爸看爾啦，無買啊。都免去，來福建的大，我講你無買我。啊我我囝講吼，無買嘛無買咯，伊叫我看我嘛看咯，伊講啊。啊落尾有一日九王爺生日對無？九王爺，我去安邦咯。哦哈。嚇，去安邦去拜咯。拜啊，我就行出來欲泊我車，我車泊甲真正遠嘛，袂袂袂泊彼邊。了就看著一間的啊賣彼个啥個苦茶按呢款呢。啊，賣苦茶。了我翁就講，欸，我無物件做，今日去看會使。了我嘛入咯，我入咯，入去咯。入去了，伊就有有伊有真濟項的，伊的苦茶，愈愈愈伊樣是開啥個下粉了開下熱水，還是下樣的藥落去，按呢款摻了，予你啉的啦。了我講 OK 咯，我嘛是膽固醇咯，啊頭殼疼咯，按呢款啊。了我你共伊講你啥物代誌咧？是伊夾夾予你食按呢？啊，了我翁就胃胃疼咯，按呢款就食。了落彼查某佇做我人的，快媠你知。伊就看我人個翁某。伊講，你愛予我的爸看哦，我講看物？伊講啊，我的爸會曉看看人看病啊，啥物物件本會曉看的。了我講哈，我講按呢款啊，了我翁講不要緊，看啦。伊講免錢的，了我講哈，按呢款啊，哦，伊講免錢的，伊講我的爸毋是蹛這邊，我爸蹛柔好的，當然伊有佇知無？哦我特別伊就無請，無無起來，我起啊起啊，若伊請啊請啊，了伊我就看著伊的伊的 father 出來啊，坐佇咧桌頂伊講，你會使行去，very young only you know，伊伊爸40歲啊，你看爾，42啊，45按呢款爾啦，你知？你講下你去你去坐彼邊就會使啊，伊佇睏了，頭仔是佇睏了。頭仔是 because morning 啦，我去拜九王爺是 morning 的嘛，我人我未請過，拜的嘛。我食菜餚嘅去拜，所以一了早本來9點幾10點啦，你了伊爸請啊坐佇邊，伊叫阮坐倚伊，所以我嘛是去坐倚伊咯，坐倚伊了，伊就看我翁咯，伊無伊無共人啥個舉你的手去望脈，你看無會無？哈，伊 just 看你按呢款爾，你知？and 伊會講我翁的 history，伊伊伊 health 啊，講伊伊身軀。伊 health 啊，伊啥物啥物啥物，講較濟。我翁本斷開哦，直直問，直直問，直直問，了我講，喂，教我死啊咯！我伊講，你撞鬼啊！伊講咩？伊講咩？伊講我撞鬼啊！哦。了我講係啦，我講你會知，了伊就看我咯，看了伊講哈，你是 cholesterol 咯，按呢按呢啦，了伊就無講咧就，直直看著我，我講師傅啊，我講你看著啥物物件？你講啦，我講。了伊就看，了伊就講，伊就看我翁，了我講，你講予我聽，免看的，你愛講的物件我本知了，我講，了落尾伊就講哈，了我講，了伊就看，看目睭看，看看，伊就講，冚目睭，冚目睭看，冚目睭看，伊看了了，伊講我聽，你厝按呢按呢按呢擺，按呢款按呢款，哇，講個詳詳詳，我攏毋捌伊的，到到你毋捌伊的，就這哈，毋捌伊的。伊講個了，予人聽，我的厝按怎擺按怎擺，我的翁就徛了，點點目睭大大淚，耳仔大大咧聽著伊講，就，彼個人講的物，彼個物件大落壓的位，伊真正真正懸的。呀，啥個你講的？這個物件我毋捌伊的，我看我的翁嘛，伊一講的那個物件，我看我 husband，我 husband 家己本就聽見。On that day onwards, my husband know that I can really see things. 哦，頂到時伊無咪，伊無咪相，一般相信啊，可能啦，講你落事實講，事實講呢。唔係淨係講伊啦，我家基本毋知啊，我家基本真正亂。你本無100%啊，你是 because 無人 confirm 予你嘛對？無人共你 confirm。180%咯。這是就久，這是就久以前無講廿久呢。八久了咯，我你搬來這邊。哦。彼個師傅都看看看，你講，伊講，我的翁就講，啊無你你你你會來我人的厝看看啊。OK，伊講我我就欲問我的師傅，按呢款就這，伊閣再崁目睭咧就，伊再崁目睭上下共伊的師傅佇 communicate 呢，哈哈。 After that 伊開目睭，伊講好，我師傅講愛去你厝看。免鐳的，了紅包一包會免包的無？所以我翁人按呢好，欲來阮看，閣毋愛閣毋愛請人來咩？好喏，OK 咯。了，我翁本 on half day leave 等伊來就，伊伊家己來啊，伊兩人來啦。嗯。哦，參伊師傅本來。毋是，伊的 friend 來。哦，是是係。伊 friend 來，人人無做半項，人 leave everything to come to your house 啊。伊是上一日還是隔隔幾日啊？過來？一禮拜。哦，一禮拜哈。嚇！你伊入來啊，入來坐佇聽伊講話啦，講我我無對伊人啦，我予人踏步去對啦，我我我抱著我的狗爾咯。然後講吼，你有飼狗？我講係啦，恬恬佇做我的狗，我講。做我的狗啊，較 stressful 啊。我會 feel 到，我會知啊，我看伊面咋。伊睏甲落爽。四支跤舉起來，了啊，after that，伊就行咯，行去我的 room，行行行了，行去我的 kitchen 的位，了入去彼個屋裏呢，伊就叫我啦，啊，Mrs. Koo 樣來，我就過去咯，入去咯，啊，我到這邊，了，我翁講咩？啥物物件到這邊，無 feel 到，我講係啊，你們會 feel 到，咱師傅都 feel 到了嘛，到彼邊個了咋，哎，落尾落尾伊出來就對，伊講阮的厝這邊是啥個 stop look go 按呢， 嗯，彼個物件了 stop look go 的，樣到這邊。佢都經過遐邊行過㗎啦，哈，彼邊 stop 的啊，台灣彼邊 stop 你看啊，激氣哦。了，袂怪有一一暝哈，one night 啊，本時樣咯，半暝，我 because 我的囝去讀冊，我我賰我佮我的狗佮我的翁爾，我翁出鋪就賰我一人爾嘛，佮我的狗。了有一暝我的狗本是聽著物件，直直徛佇咧 bedroom door，了我就抱伊起來開門哦，予伊出去哦，看伊看啥物物件。了叫伊倒對入去 room，伊就毋愛入。了我抱伊 everywhere 咯，哈，until he satisfied 了後，了伊共入入房間睏。了我就知講伊有物件啦。了 after that，伊一個頭家，一個這師傅啊，看看看了後，了就出來咯，講話聽了哈，stop look go，了伊閣再入去，倒對念經啦，佇彼邊念念念到佇房間內面啊，哪房間？啊，彼個屋的位啦。哦，啊，我規間厝無半項是彼個屋彼邊的，我住食彼邊。了 after that，伊伊念經啊，伊出來咯，伊講，伊毋知講幾時伊閣欲來按呢款啦，but we didn't call him already 啦。我 since 我 husband 都嘛會搬了，了，這物件你本袂使趕甲按怎的嘛。了仔在伊念經彼邊啊，呀，伊對啊咯，伊咯，就師傅對啊的時候，我去咧屋的位的時咧，哇，較爽的。哦，啥物事？清清的，你無感覺到物件？清氣啊，較爽爾咯。了仔在 after that，我行到對出來的時，我去我的 bedroom 的時，Oh my God！哦，佇你房間位。 No，伊徛佇我房間門啊！哦，哇！你都毋知啊！哇！我袂出聲，我共我翁講啊，𠝹啊，伊大一邊的，無大額的話，大一邊的，我到頭毋敢入門啊，毋敢入我的房間啊！你看著厲害哦！嗯。你你你彼個物件是到底講你懷疑是成功，你會帶對還是關關物件啦？呀啦，我無問咧，是毋是啦？ Tapi 我問你看這當關關的，伊是人形㗎，還是一個物件呢？你袂毋知是啥物形嘅？叫做啊影來咯。影 tapi 你無你袂看著，你會看著伊是啥物形啊？Dinosaur。哦，懸的啊，真大隻啊，真大仙的。哦，伊毋知啥物，毋是人啊啦，是啥物字？是啦。字字字。會啊，掃帚子，掃帚車。我一當本是住彼個 condo 咯，我袂記講我泊我的車佇 LG 2 咋，但但我的是 LG 1 爾嘛，我袂記啊，我落落 lift 到甲彼邊啊，啊哈哈問講過，我講予你聽頭先，我人搬去這間condo 啊，嘛你 four unit only no，我住 B B 2的啦，so four unit 大的啊，means 我的是九樓一間，樓跤甲了無人住，樓頂21樓佮22樓，彼邊有一間一間按呢款爾，你知無？山山啦，無管這一人住個啦是。哈哈哈！了我食大一，because 我做工我誠早出的，所以我就去睏了咯。我的囝就共我，the next day，我講按怎攏無叫我，我睏到毋知啊，我的狗吠了咋。彼陣我的囝 still around，猶未去U 無。所以伊講媽咪啊，next morning 伊講媽咪啊，Amber 啊，barking at the wall there so long 啊，伊講我無聽著，做乜事攏毋叫我去？伊我無叫我起來看，我講你講係啦，無咯。伊講爹哋講你愛睏嘛，莫叫你咯，伊講啊，按呢款你予彼邊垃圾咯。了落尾又囡仔彼個過啊，了嘛是彼個欸，等陣，等陣，等陣啊，過年度你囝是毋是逐家己去打？你囝是毋是逐家己去打？毋是啊，OK，because 我淨聽講逐家己去打。囝就邊啊？伊讀 NGH。哦，I see, I see, I see。嚇！你我問，等陣我問你看，你囝有聽啊？ I think 有聽啦，毋知讀讀哪有聽。欸，我問你，你囝看著呢？我有問啦，I think 伊講淡薄淡薄 feel 著啦，伊講按呢款啦。啊，because 我知這濟，這濟看著人，伊會接傳落去，伊會驚驚子會按呢款。最好是網傳啊。會喎，這濟。啊，了去你接去講，接去講。啊，了彼個加北的嗬，了我就落 LG 1 了嘛，了我講哎呀，按怎好？佢欲坐 lift 落去啊，免了啦，我就想講行，like morning walk 按呢款行 one big round 啦，我就欲行出來啊，through the pool，then 落出來去咧 guard house 邊了個彎落去的咋，彎落去啊，啊，彼邊就暗濛濛了咯，彼邊就蠟燭光咯，你知？我無去想這物件的，啊，就共你講，哇！我一行過蠟燭光，Oh my God，幾十隻烏啊！喲！幾十隻，我共你講啊！哇！我袂 tahan 咯，我較欲行，較欲行，我講人問對我，問對我，問對我，我我無閒啊，我無閒。我去到我的車的時，我直拄我車開啊，我講到了我的車，然後我較欲入去我的車，我哇好佳哉無對入車咯。我較欲。欸，我問你，你你還是早起啊未？早起啦。欸，了你個你你想你按呢講伊是你是心內面想著講，還是你直接講出來？我講大大聲咯，因為有人嘛，有人。你有人的時，你講的時，你想講你記啦。我笑的咯，特別我插啊 handphone 嘛。哦，你 Bluetooth 啊？呀。哦。欸，你我問你你。你看，你感覺著按呢款物件啦，嚇？你看，你感覺著你看著彼個嚇？你是你看著逐擺是差毋多相款的，影是差毋多相款的嚇？啊是喎，是無相無相。無講，嗯。你知講是囡仔、查埔、查埔。啊，知。 Tapi 你到底咧厝的毋是，因為是 genie 來的哦。你到底咧厝懸懸度度，我聽人講懸懸度是 genie 來的。 No no，彼個師傅本講是彼個物件。山精啊，精啊。毋是精啊，錢啊，錢啊。嗯。 Jin 啊，Jin Jin，好啊，我解講 give me three wishes。無咧山精誒叫做 Jin 啊，還哪叫？是咩？哈，懸懸咧。哦。大大是，伊是。啊，獨講我嘛看到。啊，獨講咩看到啊？啊，獨講成怎你看到？啊，我看到是我 mother-in-law 的位啦。哈，按怎？啊，when 我看到時，我共人講嘅，我 mother-in-law 去舉壺來我食。這個時陣，伊叫伊時候你看到鬼啊？人就毋知講我會看到的嘛。哦。然後我。你話再共伊講，你話不是無代，你講，欸，我看到你後尾，看到你就講。係啦，因為伊人囡仔佇佚佗彼邊嘛，5點幾啊，我咧六度講嘛，然後我就講六度講出來坐了咧 tree 位啊嘛。然後我就講，我看到我成拖我會驚走成。嗯。然後然後伊伊伊伊本起來，伊看到我，伊知講我會看，伊 acknowledge 我們啊，咧伊看到伊頭家己入去，伊家己的厝。伊就都講你搬到去入去，你紅光雞，你啥擺就都講的。慢慢我彼邊的的的，就講的厝真大間的。哦，我問你，你看到就講是按怎？你 describe 看你看到就講是按怎？啊，都講穿白色的衫。啊，了，雙穿雙角哦。雙角。雙角變白色的，伊舉一個茶，你看像個一個，像個地主公按呢按呢，像個像個土地公按呢按呢。伊舉一支當甲的呢？啊啊，這當甲。有白衫了穿毛啊？穿穿伊穿雙角的。穿雙角白衫了褲呢？還是穿毛啊？哦，伊是穿伊伊絕對是有褲啦，頂。伊是彼個長長落來個了，像個咧樣番仔起毛色。哦哦，伊目睭較冚過伊個伊個伊個啥起個耳啊，可能位，啊無起個咧靠靠塗骹位。嗯。哦。了，伊你看到伊面哦，伊有老啊，啥物啊？伊陣目攏5點幾爾，無啦，伊就看到我伊變了。哦，特別伊面伊有面有白白哦，伊面。還是平常時成個人嘅。有咯，闊鼻啦。嗰隻。哦，特別你無無，特別伊伊伊，你看到時，按你會 differentiate between 你毋是人人嘅，嚇，按怎你會知？會相的，紅光佮佮彼个無相的。哦。都買我問看。Mrs. 欸，等下咩？爸爸爸爸，伊名做伊名做彼个，伊名做龜年度。龜年度，龜年度，你會看著神的哦。啊，你都講。哦。你看著靈的啊？哦。你看著明無？Hello。 Hello。龜年度。反正你是聲戲。我真正明啊。哦，哈哈，OK 有啊。無講正明。你看著明無？你就我袂記時。 No，你看著靈的時，會你看著明或無？啊，無，我你可能毋是講真正。無無無講係明講。Rainbow colour 是。啥物色？ green 的。青。青。啊。啥物啥物事？啥物事？啥物事講？Because 人有人的營養 eyes 目睭有真正有分開 different stages 的。哦。有逐个會看著就是鬼爾。哦。然後有逐个就是看著鬼佮錢啦 whatever，然後有逐个咧就是會看著天的，所以分開真正是，I think 有五個 stage。哦。有啊，看著流汗。按呢按呢是是流汗，係講佢係流汗。邊啊？One U 邊啊？TV3。 TV3 位？One U。 One Utama。 One Utama 邊。你知 TV3 邊啊？嚇，講。 Three Pentas。彼邊兩隻老虎囝佇邊𨑨迌哦。正的還是假？咩正的還是咧神的老虎？神來啦。哦。就是獅來啦。哦，是獅來還是老虎？貔貅，貔貅。虎啊。嗯。貔貅。哦。啥物啥物貔貅？貔貅，伊樣無叫獅，無叫虎，叫貔貅。哦。哦。哦。貔氣球啊！了你看到大隻，像平常時老虎嘅 size 是啥狗嘅 size 係咩？細隻嘅，細隻嘅。哦，了趣味哦！你知做咩事我我係看到，食早你知我過彼邊是目攏6點幾爾，你知，無人嘅。了。啊。你按照你紅日看到，你毋知講，哎呀，真係乳頭走出來兩隻老虎。嗯，我本毋知。你講你看到靈是青色嘅啊？你靈。嗯。你你真係看到靈，你其實看到靈。啊，because 我蹛咧拍正嘟嘛，嚇，我係嘛點點去彼個 seven floor 嘅啊，伊 seven floor 為彼個伊彼個 auntie 嘅厝是 facing the 啊 FRU 彼邊嘅，所以彼邊是無 block 嘅嘛，真大嘅，我攏會看咧天邊誠誠 clear 嘅，了我蹛彼邊坐了嘛，伊翁拍麻將我坐了看，我看著我共人講，伊翁共我講痟嘅。哦，所以你細漢時就看著靈。嗯，一隻一隻青爾啦。你看到一道呢？看到一道爾，看到一道。捌彼個上下你講彼個臭手青，我看到兩道咯。臭手臭手看到咧。彼個點聲，你看到彼個靈嘅時，有彼個節，你 still remember 彼個蝦米節無？我無啦，我就我呢十幾歲爾，我都無去想這個。哦，maybe 有specific 嘅 event。 event 啊，嗯。啊，無靈無靈。無啦，我無去注意本啦，你知？哦，未曉本啦，還是細漢個。了啊，OK，了了，我問你，你捌有成日講人叫你朋友啊，叫你去鬥下手人欲買厝啊，看是叫你看物件啦無？啊，我知啊。哦，你知有啦，because 朋友。你來共我厝時看著你望出聲咁。because 伊會查某囝。哦。嗯。了。但啊，較較濟無講予人聽本啊。哦，當今嘛規世界人知㗎啦咯。啊。係咯。一世界，because 我當然我無驚，because 我知講我有影只就會看著啦。啊，還是你較你 at least 較 confident 啊，無啊，你無插講人講你痟啥物啦。呀。哦。是咯。你會成日講啊，其實捌看著啊，伊來，這個你 because 你只濟平常時你就看著啊，你嘛是無講驚，然後呢，你有捌拄過成日家己嚇甲你誠驚啊？ So far，一道爾啦，I think 毋是講驚甲按怎啦，細驚的時。哦，講下講下按怎是細驚？細驚的時啊，哇！我今暝我講過了。主角主角。甲甲人聽甲熟熟嘛，你咧坐一個。好了好了，聽甲起音啊。啊，來講講袂緊。驚我是真正驚咯，但我毋是講驚甲袂睏袂食啦，毋是啦。特別你講我毋驚，本是假的啦。OK，我講予你聽，我蹛的房間是三人的啦。OK，伊人予我厝啦。嚇？都搬厝的。嗯，我去彼個Adventure。哦，嚇！對，我本是有邊厝的，就是。嚇。我是予阿毛狗生。嚇嚇。我袂記伊名。伊。有。伊就我就共你 near the door，了伊人就予我 near the door 咯，我的 bed 啦。了當時呢是一個 honky，一個馬來亞。Then the next girl 咧，我咧同奶咧，按呢拄好哦，我的 friend 的 sister 來哦，細漢 sister 啦。啊，我的 classmate 的 sister，所以哇，哦哇，按呢 small 啊，就無，了別緊，伊生誠濟个啊，伊生，I think 這一個是第三個。我 first one，了彼個 middle 彼個香港的查某咧，本是頭頭一個囝，OK。特別咧，伊人兩人生先，我猶未生，miss one day 啦，miss one day。So after that，that means 伊人兩個生了，我才生，生開始伊人擄我轉來的時吼，伊人就 already one day 了嘛，起來行，我袂起來行啦，我本是起的啦，了暗暝睏嗰陣，暗睏了後，我就聽著彼個物件，彼個物件啊，咧彈嗰隻，所以我就講嚇，我就想講，because 伊聲按怎，你有 plastic bag 哦，嚇嚇，嚇，聲聲嘅那個。哦，吱吱嘈嘈嘅聲。嚇？吱吱嘈嘈，吱吱嘈嘈嘅聲。你哈？咁我就想講，等嘅肉性嘅嘛，對，所以我就琴日琴日起來咯，我把你生了之後，伊人攞你生要出了啊，嘛就早起袂使走了，就我閣袂使走喎，就，哇我白起來咯，琴日開火開我邊嘅火，然後看這個伊閣睏個熟熟，伊閣起來做咩啊？哦，冇嘢，我冇嘢。然後我就琴日行，我袂行嘛，較疼了，行行行，琴日行去看我的 friend，然後我琴日拍伊啊開火咯。แล้ว伊就較尾起來，一起來就叫我，哎喲，哎喲，伊講我叫你名都無聽著，我講我無聽著，我是聽著彼個物件。哦。我都欲說，你看，你看，伊伊 hook 我，伊 hook 我的 neck，你看，然後我就掰開伊的衫，oh my God，規裂啊！伊個刺激。呀！我講 OK OK，我講不要緊。一隻腳伊吼，一隻腳伊也無管吼。無啊，伊輕伊啊。喲，伊掉伊啊，咱個數咩掉伊啊，無管吼。伊講我我我拍彼個彼個邊仔會會會，我人有有毒的嘛，對。啊。啊！伊拍啊，彼個你予我看伊的手烏青個了，哎喲！我話喲，你攏聽無著，我講無啊，無聽著。我講我我是聽著彼個物件了，我知講 something wrong，我想講一箍著。了落尾彼一箍聽著我講話，伊本起來。做咩啊？做咩？我講知講是我人來。哈哈。我講無物件咯，你去睏先，我講你睏咗無物件啦，我共我的 friend 講話爾。我落尾我唔要緊，開火開火，了了你毋通睏，啥個直直，按呢樣看看起去天啊，你你你變啊，伊講，哦，這邊邊，叫伊變，使啦。你無咦？等陣我講者，你看佇紅毛館的時是按怎烏青啊？啥物啊是？是紅紅啊，一條痕啊，啥人吊暗按呢？哦喲！你聽我講，了落尾我人佇講話的時啊，伊佇窗哪位哦？我講你知哦，伊當今佇咧窗哪？伊講哈哈，按怎好？了我就叫伊變 side 啦。逐個日日啊，John 我昨下捌聽著你講啊，話你驚啊，你睏睏啊，那講 face up the ceiling，you better don't do that。你伊人會來趯你的，若是你 sideways 啊，伊人趯袂著你的。哦哦哦。啊，所以伊伊就凋零啊，伊閣袂 side 啊。我講我講你聽本著佇 side 了咯，我講我我慢會共你坐了，我講我把你生了，我我就袂去倒了，我袂得閒。你係講你 side 啊，我講啊無你就茫睏，我講了落尾，我就無法了咯，行到轉去我的 bed 了咯，the next morning 呀，了伊人生伊人生囝誠慘的，你若是會放屎咧，你就會使出了的啦，會使對厝了啦。都伊人彼兩個啊。就 3 days 了嘛，樣 they are going back already。我嘛第二日爾，你知。了落尾啊，我就共人講暗暝啦，我講若是暗暝，明仔樣袂，明仔樣欲轉啊就，賰我一個你知。所以我我暗暝咯，我共伊講咩？嗱，你人兩个啊，毋通講話啊，講話毋通睏過啊，等我出來 from the toilet，你人較好睏，我講按呢就。了我就舉我的翁的痲佮鉸刀，入去彼個 toilet 啦。Actually 我是舉毋著，啊我袂使舉我的翁的痲，我特別舉我的娘的痲，查某的痲較好，你知？特別無嘛，我有我的翁的痲呢。啊，這你翁的痲閣佇彼邊的？我生囝的時我舉牢的，這个是 cancer 來的。哦，cancer，哦，OK OK。嬰幼啊，哈，彼个物件袂換你的，痲也舉痲的，所以我就舉彼个痲，佮我舉毋著痲啦，這裡是舉查某的痲，我就舉鉸刀咯，下佇佮刀鏡，你看開掉啦，刀鏡免開掉，下佇彼个 basin 的位，了我就去放屎啊，try，直直直直 try 欲放的哦。啊落，這邊疼，彼邊疼，毋知是放屎還是無放。哈哈。就聽彼個物件來哦，佇咧窗哪去。喲。彼陣我有影誠誠驚，Oh my God！我毋知欲做啥物，毋知愛放好啊，哎呀毋放了，就免管伊啦。毋知有放出來無？我講免去管伊啦，切切切了，較免出來。我切出來，我看著𪜶兩人睏，哇！我驚，我去劈伊啊！伊驚落來啊，了伊講哈哈有有啊，後來彼 nurse 啊來你知無？啊。 Why are you all so noisy？講講這个房間佇佇亂的，攏啥咧？那我講，無啦，樣啦，我驚困藥予人，人三个就欲食啊，了我講我毋愛食咯，我講我我的血本來開掉，若是你共我崁，any one of us 有啥物事，我就是揣你啊，我講。啊，了彼个 nurse 啊，困恬恬了你知，了我講你一个困藥，你共我舉走，我講我人無無，我人睏，我人無做人了，我講你舉走，我人毋愛食。哈，了 I think 彼个 nurse 毋知的啦，你知。So after that，伊人就請咯，嘛就 next morning 哦，我教我翁講咩，我欲出了咯。了我講哈，你家己做老君啊？我哈，你去教你老君，叫你老君起來，我講我欲出了，我講我放屎了。Actually 我毋知有放無放，我都毋知。人兩个出了就一 3 days 嘛。出咗一人啊你？哈，了我講伊人走了咯，等下伊揣無著提醒你揣揣我咧。哦。啊，because I point 伊个伊个伊个這个啊喎。彼个大條彼个 room 就是 old wing or new wing？啊。 Old building or new？哇，阿山的咯，old wing 啊，new wing 啊，袂啦。啊袂啊。袂個，好陣時無 wing 個。 Main one。 Yes。 Main one facing 條街路的嘛，是毋是？哈哈哈哈哈哈。彼个 the main you are referring to the main building 街路的，是毋是？啊，yeah yes。哦，彼个彼个彼个真正垃圾。哈。刺激哦。誒，伊人的生囝房嗬，較垃較較歹拗呢。伊人伊人，係咪是買拗？買拗買拗啥物？上話來嚇？啥物？上話嚇買拗嚇？買拗是毋是上話來？誒，咩？cement 呢喎，較吉利呢，你知哦？嘿。誒，等陣我問你，你講買拗啥物意思？買拗是上話來嚇？上話來咩？哦，買拗是就講愛買嚇，買拗買拗拗買買拗是毋是？啊，你講買拗啥物意思？還是福建話來？我嘛毋知。你曉講嚇？嗯，即係袂曉講對，袂曉講。哦哦哦，實實發啲就無用啦，買拗。呀，當今毋知按怎啊，我毋知啊。啊啊啊！嗯。誒誒，等陣。 Years ago 啊，按呢款的咯。過年過年好，誒過年拄。你你若是你別你講個了未？你告訴我，是別你個物件共我講過。個物件講。哦，OK OK，別你曉啊嘛？當今 Skype 你曉啊嘛？啊。我別只。 Continue 啦。別只別到別到別到啊！八度八度。嚟講在網啦嚇。啊，continue 啦，哎喲。嚇，個這物件聽嘛？哎喲。講緊我 history 啊。係啦係啦，要笑啊！誒，別只我對 KLC 來 meet 我啦，特別問看看到蝦米邊我物件唔問講啦。大家話硬講嘅你講。係啦，是啊是啊。你看到面人面講我聽。 OK，感謝感謝我人這新椒閣真正𠢕夾的，幾个搞笑，規規條 solo 其實 solo。 solo。歹勢。哎呀，別別別別，別別別別別。坎坷，一坎坷嘅隨住你起來，你個別無每會曉，閣亂亂吐，予你吐入來啊。是啊。嗯。嗯，好啊好啊，一感謝你後生咯，共啊，共介紹你嘛，真正有效，閣 download 予伊，予你嘛聽還。或者或者啊，若是你囝有聽著的時候，你叫伊用你 iPad 咧，予開咧 podcast app，然後去 search 咧啊，邊個福建了訂，你去訂 subscribe 咧時候，伊達到一個新的 episode 來時，就 automatically 家己 download 到邊，你就使去聽啦。啊，OK。啊，了了閣啊，感謝你啊啊，真少啊啊幾年拄啦，了閣我人啊，淡仔來到這一這一人來啊，特別聽啊，無講著順便介紹人。有講著的是講著的是幾來看到啊，青子你個佇哦。哦。哦，你毋叫聽甲爽爽。無無我聽我聽。聽甲驚，你驚？無無驚。無驚啊！你是啊，這个啊，可能後尾人莫莫每個國。無無無無。講笑講笑，誒。好啦，別間。了嚇變個變啊！了你啊，閣有淡仔有講著就是啊，大粒頭咯，啊大粒頭，了佮啊，主要淡仔毛毛菇母講著淡薄，了閣。南西有佇哦。南西無佇啊，南西走去啊。了個有啊，這我當今啊，我冚大啊時啊，你拜兩個就係做真係聽啊，各位聽眾，這感謝讓收聽邊啲福建，尤其是逐逐季節對來聽阮幾個故事的朋友啊。下禮拜咱來再見，拜拜。拜拜。尊賭鋪。啊，John 啊，John。啊？你這邊會聽到有一啊 echo？啊，講講下有哦，講下講講。啊，OK，我比較少用彼個 Skype 的彼個 speakerphone 的時。 OK 無？無幫。無幫是水啊。啊，OK。我是我的，啊，就獨立頭，但係嗰時我開一個幾個 echo。嚇！特別我欲冚啊，我欲開。對對對，我現在做 as a session 呢。啊，OK，等我等冚之後開一個私人 session 啦。OK，拜拜。好啦，拜。攞到啲 Skype 啦，攞掉 Skype 啦，會使攞掉。